పచ్చని చెట్లు, పక్షుల కిలకిలలు, నిశ్శబ్దంగా కనిపించే ఒక పెద్ద అడవి. ఆ అడవిలో ఉండేవాడు ఒక పెద్ద ఎలుగుబంటి. బలమెక్కువ, అహంకారం ఇంకా ఎక్కువ. అడవి అంచున అతనికో చిన్న గుడిసె కూడా ఉంటుంది. ఆ గుడిసెల్లో ఎవరికీ తెలియని ఒక రహస్య నిల్వ దాచుకుని ఉంటాడు. ఈ అడవిలో నన్ను మించినవాడు ఎవ్వరూ లేరు. బలమున్నవాడే రాజు. అలా అనుకొని రోజూ గర్వంగా తిరుగుతుంటాడు. ఇంకొక వైపు చెట్లమీద నుంచి దూకుతూ అడవంతా తిరిగే కోతి. బలం ఒక్కటుంటే సరిపోదు మామా, తెలివి ఉండాలి. ఎలుగుబంటి మాటలు విని కోతి లోపలే నవ్వుకుంటుంది. అదే అడవిలో చిన్నదైన శరీరం, పెద్ద మనసు ఉన్న ఉడత. రోజూ చిన్న చిన్న విత్తనాలు సేకరిస్తూ తన పని తాను చేసుకుంటుంది. పని చిన్నదైనా నిజాయితీగా చెయ్యాలి. ఒకరోజు అడవిలో పెద్ద తుఫానొచ్చింది. చెట్లు విరిగాయి. ఆహారం దొరకడం కష్టమైంది. ఎలుగుబంటికి కూడా తినడానికి ఏమీ దొరకలేదు. ఎలుగుబంటి ఇలా అనుకుంటుంది. ఈ అడవి నాకేమీ ఇవ్వకేదు. తుఫాను రోజులు రాకముందు ఎలుగుబంటి తన గుడిసెల్లో చాలా తేనెగిన్నెలు, పండ్లగుత్తులు, డ్రై ఫ్రూట్స్ దాచుకుంటుండేవాడు. ఎప్పుడూ ఎవరికీ పంచాలనే మనసు లేకుండా అన్నీ తనకే ఉంచుకునేవాడు. ఇన్ని రోజులు నేనొక్కణ్ణే బలంతో వేటాడి సంపాదించాను. ఎందుకు వీళ్లకివ్వాలి? తుఫాను వచ్చిన రోజు ఆ గుడిసె పైకప్పు ఊడిపోగా ఎలుగుబంటి దాచుకున్న ఆ రహస్య నిల్వ అంతా ఉపయోగం లేని చెత్తగా మారిపోయింది. ఇంత దాచుకున్నా చివరికి నేను కూడా తినలేదు. అలా అనుకొని బాధపడుతూ ఉంటుంది ఎలుగుబంటి. మనమంతా కలిసి పనిచేస్తే ఈ సమస్య తేలికగా తీరుతుంది. కాని ఎలుగుబంటి ఇలా అంటుంది. నాకు ఎవరి సహాయం అవసరం మీదు. ఎలుగుబంటి గుడిసెల్లో దాచుకున్న ఆహారం అన్నీ పాడైపోయినా అప్పుడే ఉడత ముందుకొచ్చింది. ముందుకు వచ్చి ఉడత ఇలా అంటుంది. నేను రోజూ దాచుకున్న చిన్న విత్తనాలున్నాయి. అవి అందరం పంచుకుందాం. చిన్న ఉడత చేసిన ఆ చిన్న సహాయం అందరికీ ఉపయోగపడింది. ఎలుగుబంటి దాచుకున్న రహస్య నిల్వ కంటే ఉడత పంచుకున్న చిన్న నిల్వే అడవిని రక్షించింది. ఎలుగుబంటి తల వంచింది. బలం ఒక్కటే కాదు, మనసు కూడా గొప్పదిగా ఉండాలి. నా గుడిసెల్లో దాచుకున్న ఆహారం కంటే నీ చిన్న మనసే పెద్ద సంపద ఉడతా. అప్పట్నుంచి ఎలుగుబంటి కోతిని బుడతను గౌరవంగా చూశాడు.